หรือว่าตอนเย็นจะลดลงจนฮอดฝ่าตีน อากาศจะหนาวและเย็นจัดเวลาพี่น้องนอนแช่น้ำแข็ง โอ้ย ทะเลมีขี้ตะหลุนเล็กน้อยถึงปานกลาง เอาใหญ่ ทะเลจะมีขี้ตะหลุนเดี๋ยวนี้ ภาษาหยังซ้ำทะเลมีขี้ตะหลุน ตั้งแต่โค้ยยังมีขี้ตะนุยนั่นเด้ ลูกร้องไห้กระจองงอแง พ่อและแม่ย่อมไม่สบายใจ อ่อนซ้อนหลาย ย่านลูกตายหนีจากบ่ยาก โปรดฟังทางนี้ เอาเฮ็ดจังได๋เนาะเนาะ ซื้อผ้าห่มนวมผืนหนาๆ ปกแต่ขาฮอดคอ บ่ต้องไปหาหมอ บีบคอมันตายโลด ฟ้า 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 เป็นหยัง ผีเข้าติ เป็นสิวเป็นฝ้าอย่าลืมใช้โซล่าและจาระบีสิคะ ข่าวดี ท่านสุภาพสตรีที่หืมตีบหืมตัน ไม่ใหญ่ หืมคันก่อนวัย หืมใหญ่ก่อนเกิด อย่าลืมใช้ระเบิดหืมตาฤๅษีเสียโคยสิคะ ของแกก็มีสีเสียโคยอยู่ข้างกองค่ะ รองเท้าฟองน้ำ รองเท้าฟองน้ำชั้นดี ใช้งานเป็นปี ใช้งานเป็นปี ทนทาน เหี้ย อุ้ย หวานกัน น้ำหนักก็เบา ราคาก็เยาวกว่ากัน ประหยัดและทนทาน รองเท้าฟองน้ำตาแม่มัน แม่มัน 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 ข่าวฝากจากลูกหลานทีมงานระเบียบวาทะศิลป์ มีความเป็นห่วงเป็นใยพี่น้องกับตำบลเขาพระงามทุกท่านนะครับ การจะเปลี่ยนรองเท้าฟองน้ำคู่ต่อไป ทีมงานระเบียบวาทะศิลป์ขอแนะนำว่า ให้คุณพ่อคุณแม่ต้องเปลี่ยนรองเท้าฟองน้ำเป็นรองเท้าฟองน้ำตาแม่มัน จิตใจตัวก็ตลอดนะคะ รองเท้าฟองน้ำตาแม่มัน จิตใจตัวก็ตะวันเดียวของทำเทียมและเลียนแบบ พี่น้องอยากได้ของแท้ของจริงต้องสังเกตสัญลักษณ์โลโก้ให้ดีนะคะ ของแท้ต้องมีรูปแม่มันยืนหงายขาตีลังกาแต่ตะกอเท่านั้น จังสิเป็นของจริงนะพี่น้องเด้อ โอ้ย จัง เอาเรียบร้อยไปงานอ่ะ และอีกอย่างหนึ่งลูกหลานทีมงานระเบียบวาทะศิลป์มีความเป็นห่วงเป็นใยท่านสุภาพสตรีนะคะ จะคลอดลูกคลอดเต้าครั้งต่อไปนะคะ การคลอดลูกคลอดเต้าแต่ละครั้งแต่ละที ท่านสุภาพสตรีต้องดูแลช่องปากของเราให้ดีนะคะ ปากของเราสำคัญทั้งปากบนและปากล่าง ปากบนเอาไว้กินข้าว ปากล่างเอาไว้กินของ มิฉะนั้นต้องให้ความสำคัญเท่าๆกัน การจะแปรงฟันแต่ละครั้งแต่ละที ทีมงานระเบียบขอแนะนำว่า ยาสีฟันดีที่มีคุณภาพ ต้องยาสีฟันสมุนไพรตาหัวโคยคู่ ยาสีฟันสมุนไพรตาหัวโคยคู่ ของแท้ของจริงจะไม่รู้บ่ค่อยเสียบัตรเพื่อเบอร์ที่ข้างกล่องเด้อ เออ เขามีแต่ดอกบัวคู่ ดอกบัวคู่มันของบริษัทเขา บริษัทใหญ่นี่มันอันนั้นคู่ ใหญ่หาซื้อได้ไสเดี๋ยวนี้ใหญ่ หาซื้อได้ตามงานวัดงานวางานสินค้าทั่วๆไปค่ะ มันจะได้ติหัวของแท้ของปลอม พี่น้องต้องสังเกตให้ดีเด้ สังเกตว่าไง เสียกเพอร์เวอร์เท่านั้นจังสิเป็นของแท้ ถ้ามื่นตากบสีผู้บูอย่าไปซื้อมาใส่ ถ้าปากพองจะหาว่าที่มันระเบียบบ่บอกนะ หัวหน้าคะ ยังอีก เป็นโอกาสที่ดี บ่คิดบ่ฝันว่าจะได้มารับใช้พี่น้องชาวตำบลเขาพระงาม บ่คิดบ่ฝันว่าจะได้มาเป็นลูกเป็นหลานพี่น้องจังหวัดลพบุรี เมื่อคืนทีมงานทำการแสดงอยู่ที่วัดจอมศรีกุมภวาปีอุดรธานี เดินทางมาที่นี่ประมาณ 500 กว่ากิโลใช่ไหมครับหัวหน้า ประมาณนั้น อาจจะเป็นเพราะว่าตั้งแต่ชาติก่อนเคยเฮ็ดบุญเฮ็ดทานร่วมกัน ครับ ลูกหลานทีมงานระเบียบจึงมีบุญวาสนาได้มากราบมาไหว้หลวงพ่อเขาพระงามผู้ศักดิ์สิทธิ์นะคะ ขอจงดลบันดาลให้ลูกหลานทีมงานระเบียบ งานหลายๆ อยากให้ได้กลับขึ้นมาแสดง ณ สถานที่ตรงนี้อีกนะเด้อค่ะหัวหน้า ครับ เป็นเพราะบุญวายาบารมี ครับ ครับ เพราะว่าครับ นับว่าเป็นบุญวาสนาของระเบียบว่าเพิ่นสมโภช 100 ปีนะครับ แม่นค่ะ ก็เป็น 100 ปีพอดีที่เราได้มีโอกาสมา ค่ะ ฉะนั้นก็ต้องขอขอบคุณท่านนายกอีกเทื่อหนึ่งนะครับ ค่ะ เอาใจใส่กับทีมงานตั้งแต่มาฮอดครับ อย่างแต่หมอลำบ่ได้อยู่ได้กิน บ่ว่าจะเป็นน้ำในห้องน้ำห้องท่า ครับ ท่านนายกเพิ่นไปบริการเองเลย มีครับ ไม่เคยเห็นเลยจริงๆ ค่ะ มาบริการหลังเวทีพร้อมดิ ค่ะ คุณแม่เนี่ยฝานเป็นเส้นมะละกอมาให้เลยนะคะ ขอบคุณมากๆเลยค่ะ บอกว่าจะดูให้สว่าง ต้องดูให้สว่างจริงๆนะคะ คุณแม่ ที่นึ่งข้าวเหนียวมาให้ด้วยนะคะ ค่ะ พี่น้องทำบุญทำทานมื้อนี้ที่บ้านระเบียบก็ขึ้นไปเฮ็ดบุญนำหลวงพ่อฮอดบนดอยบนเขาบนนี้ล่ะ มิฉะนั้นแล้วการทำบุญเนี่ยค่ะ ไม่ได้ขึ้นอยู่ อานิสงส์ของการทำบุญไม่ได้ขึ้นอยู่จำนวนของปัจจัย ขึ้นอยู่กับหยังครับ แต่ขึ้นอยู่กับจิตใจที่เป็นกุศล มีเงินหน่อยกะทานตามหน่อย มีหลายกะทานตามหลายนั่นล่ะค่ะ เพิ่นบอกว่าทำบุญไว้ตั้งแต่ชาติก่อนจังใดเกิดมาชาตินี้ก็เป็นไปจังซั่นกับคุณแม่ค่ะ โอ้ เป็นคือพระอาจารย์เพิ่นว่าไว้ว่าทานจังใดได้จังซั่น แม่นอีหลีติ ค่ะ อาทิเช่น อาทิเช่น ถ้าผู้ใดผมหยิกผมหยองมาตั้งแต่กำเนิด เกิดมาแล้วผมหยองโลดนี่ เพิ่นบอกว่าตั้งแต่ชาติก่อนมักเอาฝอยขัดหม้อไปทานวัดว่าซั่น เอาอีหลีตัว เกิดมาชาตินี้ก็เลยกลายเป็นคนผมหยิกผมหยอง ถ้าผู้ใดหลังกองเพิ่นบอกว่าผู้นั้นมักทานกุ้ง ถ้าผู้ใดลงพุงเพิ่นว่าทานกระบุงสาย ผู้ใดหน้าลายเพิ่นว่าทานบักโกรด ผู้ใดปากขวดเพิ่นว่าทานบักหอย แต่ว่าถ้าผู้ใดหีหมอยเพิ่นว่าทานข้าวโพด เอาขอเสียงคนทานข้าวโพดหน่อย โอ๊ย มาหลายเด้อ ทานใครก็ทานข้าวโพดเหรอ ทานหลายโพด บ่บรรยาบรรดา อ้างแต่ว่าเจ้าของมีสวนข้าวโพด ปลูกข้าวโพด ต้มประทานวัดซุมื้อซุมื้อ ให้มันเพิ่นแอบลักหลวงพ่อพร้อมพุ้นนี่ เนี่ย มันใช่อยู่บ่ ถ้าทานทีละฝักสองฝักก็จะบ่เป็นหยังย้อนดอกค่ะ อันนี้ต้มประทานแต่ละเทื่อเทื่อละสี่กำห้ากำ แต่ว่าถ้าผู้ใดหีดำเพิ่นว่าทานหม้อหนึ่ง ยาย ค่ะ มาทำหม้อนึ่งเก่าหม้อนึ่งใหม่ กะสิหม้อนึ่งเก่าตัวอีหล่าจั่งสิดำปื้อๆ ปานนั้น คันหม้อนึ่งใหม่กะสิขาวจูนพูนตัวย าย อีก่อนก็อีโอยมาถามแหม เอาอีก่อนก็พี่โอสงสัยหยังล่ะบาดนี้ คันผู้ใดข้อใหญ่มาท่านหยังคะนี่ ท่านสันแข้งผู้นี้ เท่ปากไหม ซอจอกรอแกกแหลกใหญ่บอกไปแล้วท่านที่สิแล้วไปโลด มึงว่าผู้ใดอยู่ทางหลังใหญ่นี่ หัวหน้าก็เอาตอดมันได้แม่เนาะ อุ้ย มาทับ บ่หยังสิมาตอดคนบาดนี่ หัวหน้าเป็นผู้มีพระคุณสำหรับเฮา เฮามีข้าวกิน มีเงินใช้ มีงานทำอยู่ทุกมื้อนี่ก็ย้อนหัวหน้า ขึ้นมาเล่นช่วงหัวหน้า เย่บอกหลายเทื่อแล้วว่า คิดให้ดีๆ ก่อนค่อยพูด ไม่ใช่ว่าพูดแล้วค่อยไปคิดทีหลัง จะพูดอะไรแต่ละครั้งแต่ละทีต้องให้มันสุภาพ เข้าใจไหม ค่ะ จำไว้ ค่ะ ค่ะ เนาะหัวหน้า นี่ตัวงานมัน พามาไปทั่วที่ทั่วแดน ผมจะว่าบ่กิน